너가 원하는 게 감성이냐 가성비냐? 삼성이 옵니다. 그러면 너가 원하는 게 화려한 RGB 감성이냐 심플한 RGB 감성이냐? 화려하게를 원합니다. 그럼 너에게 Y60을 추천하겠다. 뭐요? 300 이상은 생각했지. 감사합니다 고객님. 하이 Y60 지금 요리 시작하노라. 하이트 Y60 맛있게 요리를 완성했습니다. 디자인 5점 언더더시 같은 컴퓨터 같은 어항 아니 어항을 연상케 하는 감성 뒤져버리는 디자인. 내가 조립했지만 와 이거 너무 예쁜데? 가성비 4점 28만원이라는 가격이 다소 비싸다고 느껴질 수는 있으나 케이스의 완성도라던가 기본 펜이 측면 2개, 하단 2개, 후면 1개 총 5개가 기본 구성이라는 점이라던가 이거 퀄리티 뒤져버리는 라이저 카드가 기본 구성이라던가 비싸다고 할 수 없겠는데 커스텀 5점 대부분의 모든 부품이 호환이 가능한 미친 확장성과 추가로 구매하지 않더라도 달려있는 라이저 킷과 파노라마 강화 유리의 단점을 보완해줄 쿨링 구조. 이거 뭐 할 말이 없는데 그래픽카드는 최대 375mm까지 장착이 가능하고 공냉 쿨러는 최대 160mm, 순행 쿨러는 대부분의 모든 순행 쿨러가 장착이 가능하고 시스템 쿨러는 최대 8개까지 장착이 가능한 미친 확장성 HYTE-Y60. 오늘의 케이스 요리 한 줄 평 평가가 안 되겠는데? 재밌게 보셨다면 구독과 좋아요 부탁드리겠습니다. 이번 영상은 여기까지. 다음 영상에서 봐요. 빠이.